7번의 멈춤, 한 번의 귀환. 수축을 풀고 자유로 돌아오는 길. 다섯 번째 여행지 부다페스트, 뜻밖의 축제. 부다페스트에 닿았을 때 도시의 윤곽은 안개 속에서 천천히 떠올랐다. 버스가 체인 브리지를 건널 때 도나우 강은 잿빛 유리 같은 표면으로 양쪽의 도시를 비추었다. 부다와 페스트 갈라진 두 세계가 강 위에서 하나의 반사로 겹쳐질 때 그는 자신도 두 마음을 건너고 있음을 알았다. 뒤로는 눅진한 슬픔의 강, 앞으로는 아직 이름 붙지 않는 자리의 강. 창가에 이마를 기대고 숨을 길게 내쉬자 차창이 희미하게 김이 서렸다. 세체니 온천의 입구를 지나 노란 벽을 따라 들어가자 따뜻한 김이 겹겹이 피어올랐다. 탈의실에서 수건을 허리에 감고 계단을 내려갈 때 겨울 공기가 벌거벗은 어깨를 툭 쳤다. 그는 물가에 앉아 발끝부터 천천히 담갔다. 뜨거움이 발바닥을 타고 종아리, 허벅지, 허리로 올라오자 온몸의 근육이 자기 자리를 기억하는 듯 하나둘 풀렸다. 물속에서 누군가 체스판을 앞에 두고 말없이 술을 세고 있었다. 흰 김 사이로 뜨개 모자를 눌러 쓴 노인의 옆모습이 평온했다. 그는 물살에 몸을 맡겼다. 바깥 공기의 차가움과 물의 뜨거움이 피부에서 맞부딪히며 긴장의 마지막 매듭을 풀어내는 순간 입가에서 아주 작은 숨소리가 새어나왔다. 이렇게 쉬운 법을 왜 이렇게 오래 잊고 있었을까? 한참을 더 있다가 그는 수영장 모서리에 팔꿈치를 걸치고 노인을 바라보았다. 노인은 고개를 들어 잠깐 그의 눈을 보았다가 말없이 미소 지었다. 그의 시선은 한 번이면 충분했다. 각자가 술을 두고 있군요. 말 대신 물결이 대답하는 듯했다. 허리에 감은 따뜻함이 심장 쪽으로 은근히 번지며 마음의 수축이 느슨해졌다. 그는 생각했다. 기쁨은 성취의 꼭대기에서 번쩍이는 사건이 아니라 지금 이 순간 온도의 균형이 맞아들 때 생기는 조용한 밝음일지도 모른다. 해가 저물 무렵 그는 물에서 나와 젖은 머리칼을 수건으로 대충 말렸다. 피부에 남은 뜨거운 막이 겨울 공기와 만나며 얇은 김을 일으켰다. 두 어깨를 두드리듯 털고 밖으로 나오자 도시의 불빛은 하나둘 켜지기 시작했다. 숙소로 곧장 돌아가려던 마음을 바꿔 그는 중심가 쪽으로 걸음을 틀었다. 광장에 들어서자 크리스마스 마켓의 전구들이 가느다랗게 하늘을 엮고 있었다. 군밤 냄새와 글리바인의 향신료가 곳곳을 스쳤다. 그는 굴뚝빵을 받아들고 따끈한 설탕가루를 조심스럽게 털었다. 찻잎을 베어 물자 달콤함이 혀끝에서 사르르 번지며 저절로 웃음이 지어졌다. 광장 한쪽 작은 무대에서는 젊은 밴드가 발을 구르며 연주를 시작했다. 바이올린이 선율을 끌어올리고 북이 박자를 채우자 구경하던 사람들이 둥글게 둘러섰다. 아이들은 전구 아래서 쉼없이 뛰었고 연인들은 손을 맞잡고 호흡을 맞췄다. 그는 군중 속에서 한 발짝 더 앞으로 나아갔다. 어깨선이 무심코 올라가려는 것을 느끼자 그는 일부러 어깨를 1도 내리고 들숨과 날숨의 간격을 넓혔다. 지켜보기만 해도 괜찮다. 하지만 음악이 한 박자 더 커졌을 때 그는 결국 박자에 맞춰 손뼉을 쳤다. 손바닥이 부딪히는 소리가 겨울 공기를 가볍게 흔들었다. 주변에서 누군가가 그의 리듬에 맞춰 웃어주었다. 그 미소가 신호처럼 작동했다. 그는 두 발을 번갈아 구르며 어깨를 조금 더 흔들었다. 서툴렀지만 서툴다는 사실이 그를 멈추게 하지는 않았다.
곡이 바뀌고 사람들의 환호가 더 높아졌다. 어느 순간 그는 자신이 완전히 지금 안으로 들어와 있음을 알았다. 지난날의 장면들이 고개를 들 여유가 없었다. 머릿속의 계산, 내일의 일정, 과거의 아쉬움이 들어설 틈이 없었다. 오로지 겨울 냄새, 전굿빛, 발밑의 돌바닥, 옆 사람의 웃음, 바이올린의 울림, 그 단순한 요소들이 겹쳐져 하나의 충만함을 만들어냈다. 눈가가 살짝 젖는 것을 느꼈다. 슬픔이 아니라 한 번도 경험하지 못한 종류의 환희였다. 나는 살아있다. 설명 대신 그 문장이 가슴에서 부풀어 올랐다. 연주가 끝나고 사람들은 흩어졌다. 그는 따뜻한 와인을 한 잔 더 사서 두 손으로 감싸 주었다. 컵을 건넨 노점 상인 할머니가 메리 크리스마스 라며 짧게 인사했다. 그는 서툰 발음으로 캐세넴 비슷한 말을 따라했다. 할머니는 웃었다. 그 웃음은 오랜 시간을 건너온 담백함이었다. 그는 와인을 한 모금 마시고 벤치에 앉아 장갑을 벗었다. 손바닥에 남은 설탕가루를 엄지손가락으로 문지르며 털어냈다. 손금 사이에 박힌 하얀 알갱이가 밤빛에서 반짝였다. 이러한 사소함이 오늘의 전부일지라도 괜찮다. 마음속에서 오래 굳어있던 심각함이 이 문장 앞에서 허리를 풀렀다. 광장을 나서려다 그는 바닥에 떨어진 종이컵 몇 개를 보았다. 바람에 굴러다니며 소리를 냈다. 그는 자연스럽게 그것들을 주워 근처 쓰레기통에 넣었다. 아무도 보지 않는 곳에서의 작은 동작이었지만 이상하게 가슴이 따뜻해졌다. 누군가의 시선이 아닌 자신의 리듬으로 움직였기 때문일까? 다시 걸음을 떼자 눈이 가늘게 흩날리기 시작했다. 전구 불빛 속에서 하얀 점들이 느리게 떠다녔다. 그는 모자를 눌러쓰고 고개를 살짝 들었다. 눈송이가 속눈썹에 앉아 금세 녹았다. 늦은 밤 숙소 창문을 열자 차가운 공기가 방 안으로 밀려들었다. 멀리 다리 위의 불빛들이 물 위로 길게 흔들렸다. 그는 두 팔을 창틀에 얹고 한동안 그 흔들림을 바라보았다. 오늘 하루 동안 일어난 일들의 허드렛 말이 자연히 가라앉았다. 온천의 뜨거움, 체스 두는 노인의 목덜미, 굴뚝방의 달콤함, 밴드의 북소리, 낯선 이의 웃음, 눈송이의 무게, 그 모든 것이 한 페이지 위에서 서로를 밝혀주었다. 그는 책상 앞에 앉아 일기장을 펼쳤다. 천천히 펜이 움직였다. 세상은 나를 시험하지 않았다. 다만 살아보라고, 웃어보라고, 손뼉을 쳐보라고 권했을 뿐. 뜨거움과 차가움이 균형을 이룰 때 마음의 문이 가장 조용히 열린다. 불을 끄고 누웠을 때 그의 몸은 이불 속에서 금세 온도를 찾았다. 눈을 감자 바깥의 음악은 멀어지고 내면의 호흡이 또렷해졌다. 들숨, 멈춤, 날숨. 그 리듬 사이로 오늘의 기쁨이 자리 잡았다. 큰 의미를 만들어내지 않아도 되는 밤, 큰 결심을 새기지 않아도 되는 밤, 그저 축제의 잔향이 몸속에서 오래도록 반짝이게 두는 밤. 잠들기 직전 그는 낮은 목소리로 혼잣말을 했다. 고마워. 대상을 특정하지 않은 인사였다. 도시에도, 음악에도, 물에도, 오늘의 자신에게도 인사는 대답을 요구하지 않았다. 그러나 어딘가에서 대답이 돌아온 듯 가슴 한가운데 미세하게 밝아졌다. 삶이 내게 준 뜻밖의 축제 속에서 그는 비로소 가슴으로 웃는 법을 배웠다. 기쁨은 사건이 아니라 지금 이 온도의 태도이다.